অত্র এলাকাবাসীর লাগি একটা সুখবর। আপনারা যারা কিডনির রোগে ভুগিতরা এবং হার্টর রোগে ভুগিতরা, চিন্তা করতা আজকে গুয়াহাটি গিয়া কিরকম চিকিৎসা করাইতাম, এত দূরই, এত খরচ, এবং শিলচর গিয়া কিরকম চিকিৎসা করাইতাম, এবং সব ডাক্তার শিলচর মিলে না সব সময়, গুয়াহাটি যাইতে লাগে, প্রচুর পয়সা কড়ি খরচ লাগে। আপনারার লাগি অউ সুখবর যে অউ মাসর 26 তারিখ একজন কিডনির ডাক্তার আইবা এবং 28 তারিখে একজন হার্টর ডাক্তার আইবা আসিমগঞ্জ দি রয়েল মেডিকেলো। আপনারা পুরা ভিডিও দেখলে সব জিনিস বুঝতে পারবা। আজকে আমরা আইছি আসিমগঞ্জ বাজার ক্রস করিয়া, এখানে একটা ফার্মেসি আছে, এটার নাম অইলো রয়েল মেডিকেল। এখানো বাইরে বাইরে থাকি বহুত ভালা ভালা ডাক্তার আইন, আর বহুত ভালা ভালা ডাক্তার আইন বা বহুত সুযোগ সুবিধা আছে এখানো। আমি অউ রয়েল মেডিকেল ফার্মেসির মালিক দাদায় কইবা কিতা কিতা ফেসিলিটি আছে বা কোন ডাক্তার কোন দিন আয়। আমরার কাছে বর্তমানে 22 জন ডাক্তারে, মানে স্পেশালিস্ট ডাক্তারে, 22 জন স্পেশালিস্ট ডাক্তার অকলে আমরার এখানো চেম্বার করইন, যেখানো পুনা থাকি আদিত্য বিড়লা হসপিটাল, যেটা ইন্ডিয়ার মাঝে one of the top most hospital, এখান থাকিও তিনজন ডাক্তার আইন আমরার এখানো মান্থলি। আর আগামী 26 তারিখ ডক্টর অরূপ কুমার নাথ গুয়াহাটি থাকি আইবা, তাইন অইলা চিফ ইউরোলজিস্ট। কিডনির পাথর বা প্রস্রাবর সমস্যা বা এই ধরনর যে কোনো সমস্যার লাগি তান লগে যোগাযোগ করতা পারইন। আগামী 26 তারিখ তাইন আইবা। আর আগামী 28 তারিখে আইবা ডক্টর ইন্তেখাব আলম, তাইন অইলা কার্ডিওলজিস্ট, তাইন অইলা সিটিবিএস সার্জন, গুয়াহাটি অ্যাপোলো হসপিটালর সিটিবিএস সার্জন, আগে তাইন দিল্লি এইমসও আছলা। আর এরকম আমরার এখানো মানে টাইমে টাইমে বা ডেইলি যে কোনো না কোনো এক বিভাগর ডাক্তার, বিশিষ্ট স্পেশালিস্ট ডাক্তার অকল আছইন, প্রত্যেক দিন এখানো আইয়া চেম্বার করইন। আর এছাড়া আপনে মান্থলিও আছইন যারা বাইরে থাকি আইন। আর আমরার তো এখানো মেডিসিনও আমরা কোশিশ করি আর কি সব অ্যাভেলেবল আমরা রাখতাম। আর আমরার এখানো প্লাস একটা মানে অ্যাডভান্স একটা ল্যাবরেটরি আমরা নতুন করছি, গত মাসও আমরা এটা ওপেনিং করছি ল্যাবরেটরিটা। আমরা মানে most of the যেটা টেস্ট আছে আমরা উইদিন 40 মিনিটসও আমরা এটা আমরা রান করিয়া দিতাম পারি পেশেন্টরে। প্লাস মানে মার্কেট থাকিয়া খুব কম প্রাইসে দিতাম পারি। এটা এখানো আইলে আপনারা যাচাই করতা পারবা, অন্য কারণে দেখলে আর কি এখানো যাচাই করতা পারবা। আরও আমরা ট্রাই করি আর কি ভবিষ্যতে আরও কিছু সুযোগ সুবিধা দেওয়ার লাগি আর কি এই ব্যাপারে। 26 তারিখ যে ডাক্তার আইবা, এই ডাক্তার কিতা কিতা রোগর চিকিৎসা করবা, করইন বা কিতা কিতা রোগর ডাক্তার তাইন, অউ আপনারা ভিডিও দেখতা পাইবা, অউ দেখইন ভিডিও আছে। নমস্কার, আমি ডক্টর অরূপ কুমার নাথ, Senior Urologist, Institute of Urology and Kidney Disease, Guwahati. আগামী 26 তারিখে royal medical centre আসিমগঞ্জতে আমি উপস্থিত থাকব। কিডনির পাথর, প্রস্টেট গ্রন্থির সমস্যা, পেশাবের জলযন্ত্রণা, কিডনি, ব্লাডার, প্রস্টেটের ক্যান্সারের সমস্যা, পুরুষের যৌন সমস্যা, এই জনিত রোগর চিকিৎসা করব। ধন্যবাদ। 28 তারিখ যে ডাক্তার আইতা, এই ডাক্তারর একটা পোস্টার অউ ভিডিওত আছে, দেখতা পারবা আপনারা। আর আপনারা এই ভিডিওর তলে একটা ফোন নম্বর দেওয়া থাকবো, দাদার ফোন নম্বর দেওয়া থাকবো। আপনারা অউ ফোন নম্বরে যোগাযোগ করিয়া আপনারা তোমার এই যে টোকনটা রাখবা, খুব ভালা অইবো। কিতার লাগি আজকে আমি নিজেই এখানো ডাক্তার দেখাইছি, আজকে ডাক্তার দেখাইছি। কিতা তার নাম আসলে দাদা? আজকে ডক্টর পঙ্কজ চৌধুরী। ডক্টর পঙ্কজ চৌধুরী। আমি বহুত ডাক্তার দেখাইছি, কিন্তু আজকে যে আমি যে ডাক্তার দেখাইছি, যে আরাম পাইছি, যে আমারে এমন একটা ওষুধ দিছইন যে আমার চাইরটা বেমার ডাক্তাররে কইছি, তাইন চাইরটা বেমার চাইরটা ওষুধ দিছইন আমারে। ইখানো যে ডাক্তার আইয়া doctor check up করবা, ডুঙ্গা ভরিয়া ওষুধ, ইতা ইরকম ইখানো নাই। আমি যে বুঝাইছি আজকে আরি, যে সামান্য সীমিত ওষুধ দিছইন আমারে, ওষুধ দিয়া কইছইন 15 দিন খাবার পরে আইতাম আবার। তে বাকি ডাক্তারগুলা ওলা ভালা অইবা। তে আপনারা যারা আমরার এই ভিডিও দেখরা, অউ দাদার লগে ফোন নম্বর থাকবো, ফোন নম্বর যোগাযোগ করিয়া যে ডাক্তার নেক্সট আইতরা, এই ডাক্তারর ভিডিও পাইবা আপনারা, দেখিয়া আপনারা টোকন রাখিয়া আপনারা 27 তারিখে ডাক্তার দেখাইতে পারবা। এবং 28 তারিখ দাদাতে কইছইন, এন কিতা ডাক্তার? 26 তারিখ আইবা ইউরোলজিস্ট আর কি, মানে কিডনির বা প্রস্রাবর জ্বালা যন্ত্রণা বা এই প্রস্টেট সমস্যা যে কোনো কিছু থাকলে আর কি, কিডনি। 26 তারিখ আইবা? 26 তারিখ আইবা। আর 27 তারিখ? 27 না, 28 তারিখ। 28 তারিখ আইবা ডক্টর ইন্তেখাব আলম, তাইন অইলা হার্টর ডাক্তার। আর খুব বড় হার্টর ডাক্তার তাইন, তাইন মানে বহুত বড় বড় অপারেশন করইন। তাইন আগে দিল্লি এইমসও আছলা, বর্তমানে তাইন আছইন গুয়াহাটি অ্যাপোলোত আছইন বর্তমানে তাইন। তাইন আইবা 28 তারিখ। তে তো ইনো খুব ভালা একটা আমরা সুযোগ সুবিধা মিলের। কিতার লাগি আমরা আজকে ডাক্তার দেখাইতে অইলে, ভালা হার্টর ডাক্তার দেখাইতে অইলে গুয়াহাটি যাইতে লাগে, আনাইলে শিলচর যাইতে লাগে, এর বাদে তো পাই না। যখন আমরা আসিমগঞ্জ পাইলি, তে তো আমরা ভালা আনি। তে আপনারা সব এই দাদার লাই ফোন নম্বরে যোগাযোগ করিয়া আর আপনারা টিকিট টোকন লইবা, আর 28 তারিখ এবং 26 তারিখে ডাক্তার দেখাইবা।